আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো বার অইছি আজকে একটু মনর সুখে একলা একলা ঘুরমু। মাঝে মাঝে একলা একলা ঘুরতে ভালাউ লাগে। সো আমরা যাইরাম অখন, আমি আর আমার ফুরি গাং পারো ঘুরানিত। তো চিন্তা করলাম কই আমার ভিউয়ার্স অকলরেও লগে লইয়া যাই, ভিউয়ার্স অকলর লগে শেয়ার করমু, সবে দেখবা, একটু ভালা লাগবো। এই তো একটা রাস্তা বাদি যাইরাম, ছোটো একটা রাস্তা, রাস্তা বাদি যাইরাম আর চিন্তা কররাম, কই দেখো চাইন রাস্তাটা কতটা সুন্দর, ভাঙ্গা উঙ্গা নাই। আর আমার দেশর রাস্তাটা হায় রে হায়, রাস্তা অকলর এমন এক অবস্থা, আর ইলা যদি ভিতরে যদি থাকে, তে তো ইতার তো কুনু নাম গন্ধও থাকে না। সো এনিওয়ে, ওয়েদারটা খুবই সুন্দর। আর গরম দের কিতা, আমি ইলাখান গরম আসলে 1-2 দিন গরম থাকতো আগে আগে। এবছর যতটা গরম দের লন্ডনো আসলে আগে ইলাখান গরম আছিল না। আগে বেশি গরম মনে হয় আতে গোনা 2-1 দিন দিত, আর ইলা দিত না। অখন তো প্রায় থাকে বেশি গরম, 30, 31, 32 পর্যন্ত থাকে। বাবারে বাবা, এদেশর গরম সহ্য করার মতন নায়। তো চিন্তা করলাম একটু কই গাং পার থাকি ঘুরিয়া আই, বাতাস খাইয়া। তো এই তো আইছি, ইটা আমার ঘরর সাইডে একটা এরিয়া, আর কই মনর সুখে একটু ঘুরিয়া আই, ভালা লাগের। তো আমার লগে সবে এনজয় করউক্কা, আশা করি সবর গেছে ভালা লাগবো। ভালা যদি লাগে থাকে আমার ভিডিওত লাইক দিতে ভুলবা না, আর আমার ইউটিউব থাকি যেরা দেখরা আমার চ্যানেল যদি সাবস্ক্রাইব করইন না তো আমার চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা, আর ফেসবুক থাকি যেরা দেখরা আমার পেজটা যদি ফলো করইন না তো ফলো করিয়া দিবা, আর বেশি ভালা লাগলে আমার ভিডিও শেয়ার করতা পারইন। ফুল ভিডিওটা দেখবা, লাস্টে দি চেরি পাড়াত যাইমু আজকে আরবার। তো আজকে একটা টেকনিক খাটাইয়া কতটা চেরি পাড়ি দেখমু। আসলে চেরির গাছটা দেখিয়া আমার এত একটা লোভ লাগে রাখি, ফল ফ্রুট দেখলে আমার আসলেই লোভ লাগে গাছর মাঝে। আমার খাওয়ার চেয়ে দেখতে কিন্তু খুব সুন্দর লাগে। ও সাইডে দি এরিয়াটা দেখরাম যেমন রানওয়ের লাখান বড় রোড বায়দি গেছে, নতুন করি এ রোড বায়দি করা অইছে, নতুন করি ব্রিজ করা অইছে। আর এই তো দেখতা পাররা কাশফুল বাংলাদেশর লাখান লাগের, পুরা বাংলাদেশর কাশফুলর লাখান। তো ভালাউ লাগের। আর চেরি পাড়মু, আমার আসলে এই ফল ফ্রুট দেখলে তো আমার সব সময় আমার চকুত একটা শান্তি শান্তি লাগে, ভালা লাগে, যে সুন্দর লাগে আর কি। আর এই যে গাছটা, ইটা পাবলিক প্লেসর মাঝেও, তো তারা তো আর এদেশর মানষে তো আর কেউ নিয়া খায় না। আর এত বড় বড় চেরিগুলা আর কি, আমার দেখিয়া লোভ লাগে যে চেরিগুলা পড়ি পড়ি যার, আর গাছ থাকি পাড়িয়া খাইতে এত একটা সুন্দর লাগে কি আর মজা লাগে। তো আজকে দলবল লইয়া যাইমু, গিয়া কিলাখান চেরি পাড়ি শেয়ার করমু। চিন্তা কররাম আজকে কিবা গাছো উঠি যাইতাম পারি। তো সবে দেখতে থাকউক্কা আমার ফুল ব্লগটা, দেখবা, দেখবা আমি গাছো উঠি কিলা চেরি পাড়ি। কিতা? আইও। দেখো, এরিয়াটা কত সুন্দর। ওয়াও। আর লাগে বাংলাদেশর কাশফুলর মতন এই সাইড। ইবায় এই ব্রিজটা মানুষ আটিয়া আইন ইবায়দি। আর ও দেখো নতুন নতুন ঘর অকল। ও ওখান আমরার ঘর। নদীর ব্রিজ আর কি। আমরার ওটা লাগে কিতার ফুলর লাখান, যে বড় গাছ একটা। ওরে বাবা, আল্লাহর সৃষ্টি কত সুন্দর, কত জাতর গাছ, মাছ, পশু, পঙ্খী। এটার মধ্যে পানির যে গুলো আছে, যে সুন্দর নতুন একটা ব্রিজ করছে, এই সাইডে দি মানুষ যাওয়ার লাগি, ওবায়দি। এটা আগে পুরান আছিল, ব্রিজটা ভাঙ্গি গেছিল, অখন নতুন করি করছে। সুন্দরও লাগে। আর বিকালবেলা আটতে আসলে আটার আর এক্সারসাইজ করার আমরার এবায়দি অনেক সুন্দর সুন্দর জাগা অখন, কিন্তু এই গাঙ্গর পাড়েদি দুই চক্কর দিলেই লেবার লাগে না everyday. But lazy মানা করিয়া বারোইমু বারোইমু করিয়া আই না। ইনশাআল্লাহ দেখি অখন থাকি কিতা করি। আমরা আসলে যে লেজি মানুষ, মানুষ তো ওবায়দি আটইন এভরিডে। ইটা ইয়ো কিতা, ওটারে কিতা কয়? ব্লুবেরি নি? তা নয়। ব্লুবেরি, ও, এটা ব্লুবেরি, আর এটা তো, না, আরো জাতর। এটা তো গ্রিন আপেল। এটা পাকলে সব আইয়া আমি খাইমু। এই দেখো, যেলা কইরাম লাগে আমি সব আমি খাইলিমু, বাট সব তো খাইতে পারতাম না, একটা দুইটা করিয়া খাইমু আর কি। ইলা চেরি খাইরাম। ও, ওই চেরি গাছর চেরি শেষ অই গেছে। এই সাইডো। ও, ওই চেরি গাছর চেরি শেষ অই গেছে। একটা আছে। তিতা। ইটা মজা না, বেশি চিকো। লাগে বাংলাদেশর বুতু জামর লাখান। টেকাটুকি একটা আছিল, ওটার লাখান লাগে। দেখো, বাট ইটা খাইতাম না, ইটা কি জাত ফল? খাইয়া মরতাম নি। আপল ফল। কি সুন্দর গাছো ধরিয়া রইছে। আমরার দেশ অইলে হুরুতাইন্তে পারিয়া, এটা খাসা করিয়া খাইয়া শেষ করিয়া লাগিলে। এই দেখো চেরি, আমার লাগি একটা দুইটা আমার রিজেকত। আইও, যাইগি। ও দেখা যার, ও উপরে কয়েকটা রইছে। এই যে একটা ডাল, ও একটা ডাল ভর্তি। দেখইন চাইন, যেরা যেরা গাছ থাকি পারিয়া ফল ফ্রুট খাইতে পছন্দ করইন, তারার এই ফ্রুটগুলা দেখলে কিলা লাগবো। এই তো আমি দলবল লইয়া আজকে আইছি চেরি পারাত। ইনো 4-5 কেজি। ও বড় বড় জুটা অকল আর ওদারটাই ক্লিয়ার দেখা যার। ওয়াও, চেরি পারা। মানজি কিতা হইতো? কি জাত মই লাগাইয়া আমরা চেরি পাররাম। তো এই তো দেখতাই পাররা, চেরি পারাত আইছি, আমি আইছি, আমি আর আমার ভাইর বউ আইছি। এই যে বাংলাদেশর লাখান মই টই লইয়া আর কি, আর আমি সিংলা দুইটারে আমার গার্ডেন থাকি একলগে বান্ধিয়া, লাম্বা করি আর কি কুটা বানাইছি। তে সে কিতা করছে, আমার ভাই পিছে পিছে আইছে, বুঝছি, "আফা কই যাইরা ইতা লইয়া গিয়া দেখি।" অখন আমি আইয়া পারছি কতটি, পরে হে আবার পরে আর কি, হে তুরা পারছে। আর খালি কর, "আইও, আইও, মানষে কিতা কইবা, মানষে কিতা কইবা।" আর এ সময় মাগরিবও অই যার, এর লাগি ভিডিওটা আর ক্লিয়ার অইছে না। আর এত একটা সুন্দর লাগের আর কি, আর এত একটা এনজয় কররাম আমি। গাছটা ফাকিও তেমন খার না, অন্যান্য গাছর আছে না নি, ইলাখান ফ্রুট থাকলে ফাকি খাইলায়, এ গাছর ফাকিও খার না। যেমন আমি কতদিন আগে ভিডিও শেয়ার করছিলাম, চেরি ফার্স্ট পারছিলাম যে গিয়া শাড়ি পিন্দিয়া, এখন পর্যন্ত গাছর মাঝে চেরি আছে। তো ওবাদি যাই আই, সব সময় তো আমার ঘরর গালাবাদি যাই আই আর চকুত পড়ে। কি সুন্দর, সুবহানাল্লাহ, এক ডালা আনছি। তো মাশাআল্লাহ, আলহামদুলিল্লাহ, দেখতাই পাররা কতটা চেরি পারিয়া আনছি। দেখতে এত একটা লোভনীয় লাগে, আর খাইতেও কিন্তু টেস্টটা এত এত মজা, কালার দেখিয়া বুঝতা পারবা। তো এই আছিল আমার আজকের ব্লগ। সব ভালা থাকবা, সুস্থ থাকবা। আগামী ব্লগ দেখার আমন্ত্রণ রইল। আজকের ব্লগটা আমি ওখানো শেষ করিলাইমু। তো আল্লাহ হাফিজ সবাইকে।